కమండలమునే చేత పట్టలేదు, కాషాయమునే ధరించలేదు, కమండలమునే చేత పట్టలేదు. సంవత్సరాల తరబడి నేనొక అక్షరవాసి, వేదాలేని చదవను లేదు, గ్రంథాలేని రాయను లేదు, వేదాలేని చదవను లేదు, గ్రంథాలేని రాయను లేదు. అక్షరాల తరబడి సన్యాసిని, విన్యాసాలు చేసి అయ్యా నేనొక అక్షరవాసిని. పుణ్యక్షేత్రాలేని తిరగను లేదు, పురాణగాథలు వినను లేదు, అయినా నేను వేదవ్యాసునికి పాదదాసునిగా మారాను. అయినా నేను వేదవ్యాసునికి పాదదాసునిగా మారాను. సంవత్సరాల తరబడి నేనొక సన్యాసి